హాయ్ అండి, వెల్కమ్ టు లక్ష్మి చేతి వంటలు. ఈరోజు గోంగూర చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దామండి. చాలా సింపుల్గా చాలా టేస్టీగా అయిపోతుందండి. ఈ గోంగూర చికెన్ కర్రీ తయారు చేసుకోవడానికి ముందుగానే స్టవ్ మీద ఒక ప్యాన్ పెట్టుకోండి. ఒక 3.5 టేబుల్ స్పూన్ల వరకు ఆయిల్ని యాడ్ చేసుకోండి. చికెన్ కర్రీలో గోంగూర వేస్తున్నాం కదండి, కొంచెం ఆయిల్ ఎక్కువే పడుతుంది. ఆయిల్ ఎక్కువ ఉంటేనే టేస్ట్ బాగుంటుందండి గోంగూర వేసేటప్పుడు. ఒక 2 బిర్యానీ ఆకులు వేసుకోండి. కొంచెం సాజీరాని వేసుకోండి, చిటికడంతా. ఒక ఇలాచీని వేసుకోండి, ఇంచు చెక్కను వేసుకోండి, ఒక 2 లవంగాలు వేసుకోండి. ఒక 1/2 కేజీ చికెన్కి అయితే ఈ మసాలా సరిపోతుందండి. 3 మీడియం సైజ్ ఉల్లిపాయలు చిన్న ముక్కలుగా కట్ చేసుకుని ఉల్లిపాయలు వేసుకోండి. ఒక 2 పచ్చిమిరపకాయలు ముక్కలుగా కట్ చేసుకొని పచ్చిమిరపకాయలు వేసుకోండి. మీరు ఘాటు ఎక్కువగా తింటే మసాలా కొంచెం ఎక్కువ వేసుకోండి, లేదు నార్మల్గా తింటారంటే అవి సరిపోతుందండి. ఇప్పుడు 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని వేసుకోండి. ఇవి కొంచెం ఫ్రై అయిన తర్వాత ఇలా లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత ముందుగా కడిగి పెట్టుకున్న చికెన్ వేసుకోండి. చికెన్లో సాల్ట్ వేసి కడుక్కుంటే నీట్గా ఉంటుందండి, స్మెల్ అది రాకుండా. ఒక 1/2 కేజీ చికెన్ వేసుకోండి. ఇప్పుడు 1 టేబుల్ స్పూన్ వరకు సాల్ట్ని వేసుకోండి. ఒక 1/2 స్పూన్ పసుపుని వేసుకోండి. ఇవి వేసి బాగా కలిసేలాగా కలుపుకోండి. ఈ మసాలాలంతా మొత్తం చికెన్కి పట్టేలాగా కలుపుకోండి. ఇలా మొత్తం అంతా కలిసేలాగా కలుపుకొని మూత పెట్టి మీడియం ఫ్లేమ్లో ఒక 5 మినిట్స్ ఉంచుకోండి. ఒక 5 మినిట్స్ తర్వాత మూత తీసుకోండి. వాటర్ అనేది బయటకు వస్తుందండి చికెన్లో నుండి. ఈ టైంలో మీ రుచికి తగినట్లుగా కారాన్ని అడ్జస్ట్ చేసుకోండి. 3 టేబుల్ స్పూన్ల వరకు కారాన్ని వేసుకున్నాను. 1 టేబుల్ స్పూన్ ధనియాల పౌడర్ని వేసుకోండి. ఒక 1/2 కేజీ చికెన్కి 3 టేబుల్ స్పూన్ల కారం అయితే కరెక్ట్గా సరిపోతుందండి. ఇప్పుడు నేను వేసే అలాంటి స్పూన్తో మీ రుచికి తగినట్లు మీరు అడ్జస్ట్ చేసుకోండి కారము ఉప్పు అనేది. ఇప్పుడు బాగా కలిసేలాగా కలుపుకోండి. ఇలా కలుపుకొని మూత పెట్టి లో ఫ్లేమ్లో ఉడికించుకోండి. ఈ లోపల స్టవ్ మీద వేరొక ప్యాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ వరకు ఆయిల్ని యాడ్ చేసుకోండి. ఆయిల్ ఎక్కువ ఇష్టం లేకపోతే ఒక 1/2 టేబుల్ స్పూన్ అయినా వేసుకోవచ్చు. ఇప్పుడు ముందుగా కడిగి పెట్టుకున్న గోంగూరని వేసుకోండి. గోంగూర అనేది ఎక్కువ వేసేయకండి, పులుపు ఎక్కువైపోద్ది. మీరు పులుపు తినే దాన్ని బట్టి మీరు వేసుకోండి గోంగూర. నేనైతే ఒక 2 కట్టలు అయితే తీసుకున్నాను, చిన్న సైజు కట్టలు. ఇలా గోంగూరని వేసి మూత పెట్టి ఒక 2 నిమిషాలు ఉంచుకోండి లో ఫ్లేమ్లో. ఇలా గోంగూర మొత్తం ఇలా ఉడికిపోయిద్దండి. పెద్ద కట్ట అయితే మాత్రం గోంగూర ఒకటే తీసుకోండి. గోంగూర ఎక్కువ వేసేస్తే చికెన్ అనేది పుల్లగా అయిపోతుందండి. మీరు పులుపు బట్టి మీరు గోంగూరను అనేది తీసుకోండి, ఎక్కువ తక్కువ అనేది. ఈ టైంలో స్టవ్ ఆఫ్ చేసేయండి. ఒక 2 నిమిషాలు గోంగూర ఉడికిపోతుంది. ఇప్పుడు చికెన్ ఉడికిందో లేదో చెక్ చేసుకోండి. ఈ టైంలో చికెన్లో ఆయిల్ అంతా ఇలా పైకి వస్తుందండి. లో ఫ్లేమ్లో పెట్టుకొని ఉడికించుకోవాలి, లేకపోతే చికెన్ పీస్ అనేది ఉడకదండి. ఇప్పుడు బాగా కలిసేలాగా కలుపుకోండి. ఇలా లో ఫ్లేమ్లో పెట్టి ఉడికించుకుంటే చికెన్ పీస్ అనేది ఉడికిపోతుందండి. వాటర్ అయ్యే అవసరం లేదు. మీకు కావాలంటే వాటర్ని వేసుకోండి, కానీ ఇలా ఉడికించుకొని గోంగూర వేస్తే టేస్ట్ బాగుంటుందండి వాటర్ వేసే కంట. ఇలా లో ఫ్లేమ్లో పెట్టుకుంటే చికెన్ అనేది ఉడికిపోతుందండి. ఇప్పుడు ఒక పీస్ తీసుకొని చికెన్ ఉడికిందో లేదో చెక్ చేసుకోండి. ఒక స్పూన్తో ఇలా ఇరుపు చూసుకోండి. చికెన్ అనేది ఇరిగిపోయిందండి, ఉడికిపోయింది చికెన్ అనేది. ఈ టైంలో ముందుగా ఉడికించి పెట్టుకున్న గోంగూరని వేసుకోండి. గోంగూర క్వాంటిటీ ఎంత ఉండాలండి చికెన్కి, లేకపోతే చికెన్ టేస్ట్ అనేది మారుతుంది. ఇప్పుడు చిటికెడంత గరం మసాలాని వేసుకోండి. మీరు పులుపుని ఇష్టపడే వాళ్ళైతే గోంగూర ఎక్కువ తీసుకోవచ్చు, లేదు అంటే ఒక 1/2 కేజీ చికెన్కి పెద్ద కట్ట అయితే గోంగూర 1 తీసుకోండి, చిన్నవైతే ఒక 2 తీసుకోండి, సరిపోతుంది. మీరు పులుపుని ఇష్టపడే వాళ్ళైతే టమాటాని కూడా వేసుకోవచ్చండి. ముందుగా మనం గోంగూర ఉడికేటప్పుడు కొంచెం టమాటాని వేసుకుంటే సరిపోయిద్ది, 1 టమాటా. ఇంకా ఫైనల్గా కొత్తిమీరని వేసుకోండి. ఈ టైంలో సాల్ట్ సరిపోకపోతే సాల్ట్ని వేసుకోండి చెక్ చేసుకొని. ఇంకా ఫైనల్గా స్టవ్ ఆఫ్ చేసేయండి. అంతేనండి, గోంగూర చికెన్ కర్రీ రెడీ అయిపోతుంది. చాలా సింపుల్గా చాలా టేస్టీగా ఉంటుందండి. చాలా ఈజీగా తయారు చేసుకోవచ్చు గోంగూర చికెన్ అనేది. అన్నంలోనికి, చపాతీలోనికి, రోటీలోనికి చాలా బాగుంటుందండి గోంగూర చికెన్ అనేది. ఇలాంటి మరికొన్ని క్విక్ రెసిపీస్ కోసం మీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఆ పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. అక్కడ ఆల్ అనే ఆప్షన్ వస్తుంది, ఆప్షన్ని క్లిక్ చేయండి. ఇలా చేయడం వల్ల నేను ఏ వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్ రూపంలో వస్తుందండి. లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, మీ అభిప్రాయాలు కామెంట్స్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.